그래서 이제 수술을 결정하기 전에 신중하셔야 되는데, 기본적으로 어떤 수술이든지 수술을 결정하기 전에는 2명 이상의 의사를 만나봐야 됩니다. 그래서 세컨 오피니언을 얻어봐야 되죠. 예를 들어서 A라는 의사는 적극적으로 수술을 권하고 이런 수술이 하는 게 좋다. 코골이와 두통이 어떤 관련이 있을까요? 실제 이제 원인 모를 두통으로 이제 고생하시다가 수면 클리닉을 찾아와서 두통을 해결하시는 분들이 있습니다. 실제로 아주 심한 두통으로 뭐 MRI도 찍어보고 여러 가지 검사를 했는데도 해결이 되지 않다가 그렇게 된 분이 계신데요. 이 코골이가 있는 경우에는요, 자다가 숨을 멈추는 수면무호흡이 같이 있는 경우가 많습니다. 수면무호흡이라는 게 자다가 숨이 막히는 거거든요. 산소 공급이 안 되고 뇌에도 산소 공급이 안 됩니다. 마치 연탄가스 마시고 잠가고 똑같은 거죠. 그러니까 뇌에 산소 공급이 안 되고 두통이 생길 수밖에 없습니다. 두통을 넘어서서 뇌에 산소 공급이 안 되니까 뇌세포가 빨리 상하거나 없어지겠죠. 그러면 뇌 기능이 떨어집니다. 기억력도 떨어지고 우울증이 올 수도 있다고 해요. 그래서 코골이 수면무호흡증은 이런 방식으로 우리 몸에 여러 가지 악영향을 줍니다. 코골이 수술에 대해서 이제 관심이 있으신 분들이 있는데요. 이 코골이 수술에 대해서 이제 질문하시는 걸 들어보면, 이 수술을 했을 때 완치되느냐, 수술 부작용 없느냐, 너무 아프지 않으냐, 뭐 어떤 식으로 하느냐, 이제 이런 것들에 대한 궁금증이 많습니다. 우선은 이 코골이 수술, 또 비단 코골이 수술뿐 아니라 이 다른 이제 수술적인 치료의 경우에 이 수술이라는 거는 한번 하고 나면 되돌릴 수가 없습니다. 어떤 조직을 잘라내고 태우고 이렇게 한 다음에 그걸 원상태로 바꿔놓을 수는 없지 않습니까? 그래서 이제 수술을 결정하기 전에 신중하셔야 되는데, 기본적으로 어떤 수술이든지 수술을 결정하기 전에는 2명 이상의 의사를 만나봐야 됩니다. 그래서 세컨 오피니언을 얻어봐야 되죠. 예를 들어서 A라는 의사는 적극적으로 수술을 권하고 이런 수술이 하는 게 좋다. 근데 B라는 의사는 또 의견이 다를 수가 있습니다. 그래서 2명 이상의 의사를 만나보고 그 수술의 어떤 방식, 후유증, 부작용 등에 대해서 충분한 정보를 얻는 것이 필요하고요. 또 하나는요, 한 번에 여러 개의 수술을 동시에 하는 것은 좋지 않습니다. 이유는 그렇게 하다 보면 여러 가지 합병증이 생길 위험이 크고 마취 시간도 길어지거든요. 그리고 또 하나는 그렇게 많은 수술을 하지 않아도 코골이 무호흡이 좋아졌을 수 있는데, 예를 들어서 뭐 목젖 수술도 하고 혀에 대한 수술도 하고 입천장에 대한 수술도 하고 턱에 대한 수술도 하고, 이걸 반드시 한 번에 4-5개의 수술을 다 해야 된다, 그럴 필요는 없죠. 왜냐하면 이 코골이 수술은 대부분 우리가 입이나 코를 통해서 열려있는 공간을 통해서 접근하는 것이기 때문에 배를 가르는 수술과는 달리 수술을 한 번 하고 나서 한 6개월 있다가 또 할 수 있고 또 6개월 있다 또 할 수 있습니다. 단계적으로 그 효과를 볼 수 있기 때문에 그렇습니다. 그리고 수술에 대해서 설명을 들으실 때 어떤 부작용, 합병증이 있을 수 있는지를 반드시 물어보시고 그걸 기록을 해 놓거나 필요에 따라서는 이제 동의하에 녹음을 해 놔야지 나중에 수술 후에 생기는 부작용, 합병증과 관련된 분쟁에 대응하기가 더 좋을 것 같습니다. 이상입니다.